หลายคนอยู่เด้ บ่ให้รู้จักปริวาส ภิกษุที่เป็นอาบัติสังฆาทิเสส ซึ่งเป็นอาบัติใหญ่ คำว่าปริวาสนี่ คือกำหนดเขตให้อยู่เฉพาะจนกว่าจะพ้นกรรม หมายถึงว่าสิ่งที่ตัวเองกระทำที่หมู่สงฆ์ลงมติเอาไว้แล้วว่า ท่านจงอยู่ในเขตป่าแห่งนี้ หรือในถ้ำนี้ หรือในบริเวณที่กำหนดให้นี้ 1 เดือน ท่านจึงจะพ้นจากอาบัติ จักบ่ล่ะ ปริวาส บ่แม่นซุมื้อนี่ บ่แม่นว่าไปหาเงินแบบนี้เด้ คนละเรื่องกันเด้อ เข้าใจแล้วว่าใจเป็นใหญ่ ใจเป็นประธาน ทุกอย่างเกิดจากใจ ความคิดนั่นแหละ ความคิดเด้อ ถ้าอยากระงับดับทุกข์ทั้งปวง ก็ต้องพยายามหยุดความคิดให้ได้ ว่าความคิด จิตเป็นผู้คิด ผู้ปรุง ผู้แต่ง ผู้แสวงหาในความอยากได้อยากเป็น ถ้าสิบ่อยากได้ บ่อยากเป็นหยังอีก ก็หยุดความคิดตัวเดียวนั่นแหละ เขาเว้ายอดมันซะก่อน อสังขตะ แปลว่าบ่คิด บ่ปรุง บ่แต่งอิหยังอีก อสังขตธรรมนี่ แปลว่าบ่คิด บ่ปรุง บ่แต่งใดๆ ทั้งสิ้นเลย ในสิ่งทั้งหลายทั้งปวงที่เกิดกับเฮา หรือเกิดกับไผก็แล้วแต่ ที่เฮาฮู้ เฮาเห็น เฮาได้ยิน ได้ฟัง กระทบสัมผัส รู้สึก เพียงแต่ว่าบ่คิด บ่นึก มันก็จบอยู่แค่นั้น รวบยอดให้ทุกคนเข้าใจเลย เมื่อใดที่เฮาหยุดคิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวง ที่เฮาฮู้ เฮาเห็น ได้ยิน ได้ฟังหยังก็แล้วแต่ เมื่อนั้นก็ดับ ดับภพดับชาติเลยล่ะ ฟังเบิ่งง่ายๆ เนาะ แค่หยุดคิดนี่ก็เป็นอันว่าหยุดสิ่งทั้งปวงแล้วเด้ หยุดการเกิด หยุดเบิดเลย แต่ว่าวิธีมันนั่นติ บัดนี้เฮาสิเอาความคิดว่า เฮ็ดจั่งใดกูสิหยุดได้ มึงเซาคิด มึงสิคิดแบบนี้นี่ มันก็เลยบ่แม่น มันก็เลยยาวกว่าเก่า นี่เว้ายอดมัน ยอดแห่งธรรมทั้งปวง ยอดแห่งการที่สิออกจากสิ่งทั้งปวง หยุดความคิดตัวเดียว อสังขตธรรม หยุดตัวเดียว นั่นแหละ หลายๆ คำที่เอาเข้ามาประกอบกัน เรียกว่า อนิจจา วัตต สังขารา นี่ อนิจจา วัตต สังขารา ความคิดทั้งหลายทั้งปวง หมุนเวียนเปลี่ยนไปหาความเที่ยงแท้แน่นอนบ่ได้ อุปาทวยธัมมิโน เกิดขึ้นดับไป หาที่สิ้นสุดบ่ได้ อุปปัชชิตวา นิรุชฌันติ เนี่ย เห็นบ่ นิรุชฌันติ หาที่สิ้นที่ดับไม่ได้เด้ แต่หาว่า เตสัง วูปสโม สุโข ความเข้าไปสงบระงับ ดับสังขาร ความเข้าไปสงบระงับ ดับความคิดทั้งปวง นั่นแหละ เป็นสุขอย่างยิ่ง ภาษาบาลีว่า เอาล่ะ คือมันเหนือทั้งปวง บ่มีแนวเปรียบได้ หรือว่าอย่างยิ่ง นี่ก็บาลีสนับสนุนส่งเสริมคำว่า อสังขตธรรม ไม่คิด ไม่ปรุง ไม่แต่ง บ่คิดนึกปรุงแต่งใดๆ ทั้งสิ้น จึงอยู่เหนือสิ่งทั้งปวงได้ เหนือโลก เหนือสิ่งกระทบกระทั่ง บ่มีหยังเข้ามากระทบกระทั่งได้ เพราะว่าเฮาบ่คิด นั่นแหละจั่งว่า อนิจจา วัตต สังขารา อุปาทวยธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วูปสโม สุโข ความเข้าไปสงบระงับ หยุดคิดนั่นแหละ สงบระงับ ดับสังขาร ดับความคิดนั่นแหละ เป็นสุขอย่างยิ่งอะเด้ บาลีสนับสนุนเด้อ ถ้าพวกเฮาหยุดคิดบ่ได้ ก็เกิดต่อไป เท่านั้นแหละ สิมีหยัง นั่นแหละ วิธีหยุดคิดก็อาศัยลมหายใจนั่นแหละ เพิ่นบ่ได้สอนอย่างอื่นเน้นหนักมากๆ อิหยังดอก นอกนั้นเพิ่นแค่ประคองเข้ามาในกสิณ 10 มั่ง ในอสุภะ 10 มั่ง ในรูปฌาน อรูปฌาน หรืออาหาเร ปฏิกูลสัญญา ในเจริญพรหมวิหารสี่มั่งนะ สุดท้ายก็มาลงอันนี้แหละ ทั้งหลายเหล่านั้นเป็นแค่เครื่องอยู่ดอก เป็นเครื่องอยู่ อสุภะ 10 ก็เป็นเครื่องอยู่ รูปฌานสี่ อรูปฌานสี่ก็เป็นเครื่องอยู่เด้ นั่นแหละ พรหมวิหารสี่ก็เป็นแค่เป็นเครื่องอยู่คือกันเด้ อยู่หยัง อยู่บ่ให้มันคิด ให้มันหาที่พึ่งที่เกาะ หรือเป็นวิหารธรรมนั่นเอง จั่งว่าทุกๆคนบัดนี้ เมื่อเฮาฮู้แล้วว่าถ้าหยุดคิดบ่ได้ในความอยากได้อยากเป็นนี่ ต้องเกิด เฮาจึงต้องควบคุมตัวเองตัวบัดนี้ ควบคุมตัวเอง ฝึกตัวเอง เพราะว่าสิ่งเหล่านี้เอาให้กันบ่ได้ ใจของผู้ใด ความคิดของผู้ใด ก็บ่มีผู้ใดมาคิดแทนได้ หยุดคิดให้เฮาได้ เฮาต้องหยุดเอาเอง ต้องหาวิธีโดยตัวเอง นั่นแหละ เคล็ดลับมันก็อยู่แค่ลมหายใจนั่นแหละ บ่มีหยังอีก กล้าก็ไม่กล้า กลัวก็ไม่กลัว เพราะไม่คิด ถ้าคิดน่ะ กล้าก็อยู่หั่น กลัวก็อยู่หั่น เข้าใจบ่ล่ะ จึงบอกทุกคนแต่ละมื้อแต่ละเว็น เกิดหยังขึ้นก็ซ่าง พวกเจ้าอย่าไปคิด กลับมาลมหายใจ กลับมาลมหายใจ เน้น เน้นแค่ว่ากลับมาลมหายใจ แต่เวลาใดที่เฮาอยู่ในลมหายใจได้ ลมหายใจมันบ่ได้มีรูปร่างตัวตน จักบ่ล่ะ มันก็เนียนๆ แน่นิ่งเป็นหนึ่งเดียวกัน มันได้ว่าง มันเป็นความว่าง ลมหายใจ คืออากาศที่เฮาเห็นอยู่เดี๋ยวนี้น่ะ มันว่าง มันสิไปปรุงต่อได้จั่งใด ความว่างอันนี้เนาะ เพิ่นจึงเปรียบว่านิพพานเป็นดุจดังความว่างมั่ง เปรียบดุจดังว่าอากาศมั่ง เป็นดุจดังอันนั้นไอ้ โอ้ย สารพัด จริงๆ มันบ่ได้แม่นของยากดอก ทุกคนควบคุมความหายใจเจ้าของเอง ควบคุมลมเจ้าของเอง อยู่ในลมเจ้าของเอง เดี๋ยวก็เป็นเองดอก บ่โดนดอก ว่าซั่นเพิ่นสิเว้าไว้บ่ 7 มื้อ ผู้ใดอยู่กับลมหายใจได้ตลอด 7 มื้อ สิ่งทั้งปวงก็ถูกละไป เพราะว่ามันบ่คิดไปอย่างอื่น 7 มื้อต่อเนื่อง ซึ่งเฮาก็เฮ็ดมาแล้ว แต่ว่าสิได้ 7 มื้อยาวทีเดียวก็บ่แม่นอีก กุมเฮ็ดอยู่หั่นเด้ เพราะว่าความอยากให้มันได้ ให้มันได้บ่เกิน 7 มื้อ แต่ว่ามันก็ล้มอยู่เรื่อย ล้มอยู่เรื่อย มีความคิดอย่างอื่นแทรกเข้ามาปั๊บ นับหนึ่งใหม่ทันที มีความคิดแทรกเด้ เข้าใจบ่ล่ะ แทรกปั๊บ ทีแรกมันอยู่กับลมเนียนเป็นหนึ่งเดียวกันเลย ทุกอย่างว่างไปเบิด แล้วความคิดเฮาบ่ได้ไปนึกปรุงแต่งกับสิ่งที่ได้ยินได้ฟังได้ฮู้ได้เห็น พอแต่มีความคิดแทรกปั๊บ นับหนึ่งใหม่เลย ล้ม เข้าใจบ่ล่ะ ล้ม ก็เลยว่าอยากให้ทุกคนเข้าใจว่าสมาธิแปลว่าความตั้งใจซื่อๆ นี่แหละ ตั้งใจสิเบิ่งลม บ่ต้องเข้าสมาธิ บาดนี้เอาใหม่ อันนี้เป็นแค่นัยยะหนึ่งให้ทุกคนอาจจะมีความเห็นให้มันตรงกับตนเองซะ เพราะว่าถ้าเว้าว่าสมาธิ เข้าสมาธิจั่งซั้น เข้าสมาธิจั่งซี้ มันเลยเป็นความฟุ้งซ่านว่ายากนะ ตั้งใจอยู่กับลมซะ ไผก็ดี ง่ายๆ มันก็ชื่อว่าสมาธินั่นแหละ ตั้งใจอยู่กับลม ตั้งใจอยู่ในลมหายใจเข้า ลมหายใจออก ตั้งใจอยู่ในกายนี่แหละ ลมหายใจก็คือกายในกายอันหนึ่งอยู่แล้ว ลมหายใจนั่นบ่มีรูปร่าง บ่มีตัวตนอยู่แล้ว มันเป็นของว่างอยู่แล้ว ตั้งใจอยู่กับลมเด้อ สมาธิก็แปลว่าตั้งใจนั่นแหละ บ่ต้องเข้าสมาธิ บ่ต้องเข้าฌาน บ่ต้องเข้าใดๆ ทั้งสิ้น แค่ตั้งใจอยู่กับลมหายใจ ยืนเดินนั่งนอน ทำการทำงาน เฮ็ดได้ทั้งเบิดนั่นแหละ ย่างไปย่างมาได้เบิด ตั้งใจอยู่กับลม ถ้ามันขาดไป มันออกไปคิดเรื่องอื่นปั๊บ จั่งซี้ กลับมาใหม่ บ่ต้องคุมมันดอกนะ บ่ต้องคุมมัน มันคิดแล้วเนาะนี่ ตั้งใหม่นะ ตั้งใจใหม่นะ คนมันยากนำชื่อมันซื่อๆ กับที่เฮาไปได้ยินได้ฟังมาหลายๆ อย่าง เฮาเลยมาตีสรุปรวมเอาเอง เป็นทิฏฐิ เป็นความเห็นของตัวเอง เอาความเห็นเจ้าของเป็นใหญ่ตั้งเอาไว้แล้ว เลยเกิดเป็นมานะทิฏฐิในตัวเอง ว่าต้องอย่างนี้จึงถูก อย่างอื่นผิด นั่นแหละ ถ้าเฮาเข้าไปตัดสินสิ่งใดสิ่งหนึ่ง มันต้องมีผิดและมีถูก แสดงว่าความคิดของเฮาเข้าไปยึดมั่นถือมั่นในสิ่งใดสิ่งหนึ่งก็ได้นี่ ถ้าอยู่ในลมหายใจแล้ว บ่มีผิด บ่มีถูก บ่มีบุญ บ่มีบาป จักบ่ล่ะ มันบ่มีหยังเด้ ถ้ามันอยู่ในหั้นได้แล้ว เข้าใจบ่ล่ะ บ่มีผิด บ่มีถูก บ่มีบุญ บ่มีบาป บ่มีใดใดทั้งสิ้น ไม่มีสิ่งทั้งปวง นะ ที่ว่าสัพเพธัมมานาลัง เห็นบ่ล่ะ สิ่งทั้งหลายทั้งปวงนี่ ที่เพิ่นว่าไม่ควรเข้าไปยึดมั่นถือมั่น เฮาจึงบอกว่า ถ้าผู้ใดอยู่ในลมหายใจแล้ว มันสิปล่อยวางสิ่งทั้งปวงทั้งเบิดเลย ทั้งเบิดเลย บ่มีพระพุทธ บ่มีพระธรรม บ่มีพระสงฆ์ บ่มีหยังเลย บ่มีผิด บ่มีถูก บ่มีบุญ บ่มีบาป มันสิอยู่เหนือ เหนือเบิดทุกอย่าง คำว่าเหนือเนี่ยก็แค่คำเว้าซื่อๆ เด้ อุปมาอุปไมยให้ฟังซื่อ มันบ่มีอิหยังเข้ามาเฮ็ดให้เฮาหวั่นไหวได้ ถ้าเฮาอยู่ในหั้น ขั้นตอนการฝึกก็มีจั่งซี้แหละ ก็หวั่นไหวเป็นธรรมดา หวั่นไหวคือคิดแทรกนั่นแหละ จึงบอกว่าทุกคนน่ะ ตั้งใจอยู่กับลมโลด ย่างอยู่ก็ว่า กูสิตั้งใจเบิ่งลมกะนานี่ รู้สึกกับลมเข้าลมออกกะนานี่ เอาโลด บ่ต้องไปว่าสมาธิดอก เปลี่ยนคำใหม่ซะ ถ้าว่าสมาธิแล้ว มันสิคิดนึกถึงภาพ ต้องไปนั่งหลับตา ต้องไปใส่ชุดขาว ต้องไปอาบน้ำ ต้องไปสมาทานศีล ต้องไปมีดอกไม้ แม่นบ่ล่ะ ต้องไปมีดอกไม้ ต้องไปหลายๆ อย่างในรูปแบบนะ ให้คิดเบิ่งตอนที่กิเลสตัณหามันเกิดขึ้นนี่แหม คิดเบิ่งตอนนี้แหม มันยังบ่มีดอกไม้ มันบ่ได้สมาทานดอก มันบ่ได้ใส่ชุดสีใดอีก นั่นแหละ จั่งว่าใจเป็นใหญ่ ใจเป็นประธาน ทุกอย่างเกิดขึ้นที่ใจของเฮาเอง เกิดขึ้นตรงนี้ ถ้าระงับดับความคิดได้มันก็สบายละ ไผสิใส่ความเห็นมาจั่งใดก็ซ่าง บ่จำเป็นต้องไปโต้แย้งหาความผิดความถูก เข้าใจบ่ล่ะ อยู่กับลมนั่นแหละ เขาว่าผิด เขาว่าถูก ก็เป็นเรื่องของเขา จักว่า แล้วจั่งว่าเฮาเว้ายอดมันเดี๋ยวนี้ เว้าแต่ยอดมัน หยุดคิดตัวเดียว จบเลยนะ เป็นจั่งซั้น แม่นหยังสิกระทบกับเฮาก็ซ่าง ที่บอกว่า เหลียวเห็นนั่นเห็นนี่ เบิดทุกอันทุกอย่างนี่ บ่มีความคิดเข้าไปปนในสิ่งที่เห็นเลยนี่นะ ก็เลยเทียบให้ทุกคน เทียบมาตลอดเด้ว่า เคยขี่รถไปตามถนนหนทาง เห็นเสาไฟสายไฟบ่ พวกเจ้าก็เห็นอยู่ แต่ว่าพวกเจ้าบ่ได้ให้ความสำคัญอิหยังกับมัน พวกเจ้าบ่ได้นำเข้ามาคิดนั่น พวกเจ้าเกิดความสุขความทุกข์ได้อยู่บ่ล่ะ กังวลเร่าร้อนได้อยู่บ่ แหม จั่งคิดออก เออ แม่นเด้เนาะ ก็เลยอยากให้คนเอามาเทียบตัวเองอะนะ เอามาเทียบตัวเอง เออ มันแม่นเด้ เฮาก็เห็นอยู่ แต่ว่าเฮาบ่ได้ดึงเข้ามาว่าหม่องหั้นญาณ หม่องนี้หยุ่มยั่ว หยุ่มเป็นหยุ่มเป็นอย่าง เฮาก็เห็นอยู่ว่าเป็นหยุ่มเป็นอย่าง แต่ว่าเฮาบ่แทรกเข้าไปใน บ่เอาความคิดเข้าไปแทรกในสิ่งที่เห็น มันเลยบ่ทุกข์ จักว่าล่ะ ต้นไม้ ภูเขาหยังก็ซ่าง ขี่รถผ่านไป ปึ๊ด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 ไป ก็เหลียวเบิ่งมันซื่อๆ นี่แหม เลยเทียบว่า ถ้าพวกเจ้าวางจิตแบบนั้นได้ เป็นกลางได้ เห็นไปเบิดทุกอย่าง แต่ว่าบ่คิดจักอย่างนี่นะ คือเฮาเทียบกับตัวเฮาเองนี่ ย่างไปพุ้น ย่างไปพี้ บ่ได้มีความคิดได้ย่างหั่น จักว่าล่ะ บ่มีความคิดเด้ ย่างไปจั่งซั้นแหละ ถ้าไปเห็นจั่งว่า เออ อันนี้เป็นตาเฮ็ดเว้ย อันนี้บ่มีตัวนี้ อันนี้ขาดตัวนี้ หามาใส่ แล้วก็บ่ได้ตั้งหวังไว้ว่าจะต้องสำเร็จพร้อมเด้ มีแต่ว่าหามาใส่ ก็บอกเขาหามา หามา ทันได้ใส่บ่ ก็บอกเขาอีก เท่านั้นหนึ่ง คือมันบ่สูนนะ คือมันบ่ได้มีอารมณ์ไปในหั่นนั่นนะ นั่นแหละ ได้ยินเสียงหยังก็ซ่าง เฮาก็บ่คิดอีก นั่น เสียงนกกาเว้า เฮาก็ฮู้ว่านกกาเว้าอยู่เด้ล่ะ กาเว้า กาเว้าอยู่แต่เช้าๆ ดึกๆ แต่ตี 3 พุ้น ได้ยินเสียงนกนั่นเสียงนกนี่ มันก็ฮู้จักสำเร็จรูปในหั่นแหละ เพราะว่าสัญญามันเป็นของมันอยู่แล้ว เข้าใจบ่ล่ะ คือฮู้ว่านกกาเว้ากับสัญญามันก็บอกแล้ว มันก็เลยบ่คิดหยังอีก ก็มันรู้แล้ว เข้าใจบ่ล่ะ นั่นเอิ้นว่ารู้ รู้ละไปเลย ถ้าบ่รู้ว่านกหยังวะ คือฮ้องแบบนี้ นกเขา โป๊ก โป๊ก จั่งซี้ก็ฮู้จัก นกแสก แวก แวก จั่งซี้ก็ฮู้จัก แต่ว่าบ่คิดนะ นั่นแหละ หลายๆ อย่างที่อยากให้ทุกคนเข้าใจว่าเฮ็ดจั่งใดมันสิหยุดคิดได้จากสิ่งที่ตาเห็น รูปร่างลักษณะท่าทางของสรรพวัตถุทั้งปวง หูได้ยินเสียงของสรรพสัตว์ ของสรรพทั้งปวง รสต่างๆ นานาสารพัด อันเป็นรสชาติแห่งอาหารก็ตาม กลิ่นเหม็นหรือหอม หรือจั่งใดก็แล้วแต่ เฮ็ดจั่งใดเฮาสิบ่คิดได้นี่นะ รูป รส กลิ่น เสียง กระทบทางกาย เฮ็ดจั่งใดเฮาสิบ่คิดนี่แหม ยากอยู่เด้เนาะ เฮ็ดจั่งใดสิบ่คิดแต่ว่ากระทบทางกาย มันหนาว ก็สิคิดมันเฮ็ดหยัง สัญญามันบอกแล้วว่า ไปเฮ็ดอันนี้ เฮาก็บ่ปรุงแต่งต่อก็ได้ตั๊ว ปรุงว่าหนาวแม่มึงแท้ ซั่นกูสูน หนาวแท้กูคร้านอาบน้ำ ก็บ่ต้องอาบ มันยากหยัง นั่นแหละ รูป รส กลิ่น เสียง สัมผัส กระทบ ตา หู จมูก ลิ้น กาย ไม่คิด ไม่นึก ไม่รู้สึก จับละเด้น บ่คิด บ่นึกแหม หยุดคิดเด้นี่ หาความรู้สึกอันเป็นความพอใจและไม่พอใจไม่มี ดับละ นั่นแหละ วิธีการก็อยู่กับลมมากๆ โลด บ่ต้องไปหาวิธีอื่นดอก บ่ต้องไปคิดหาวิธีอื่นอีก แม้นเพิ่นสิเว้าเรื่องกสิณ แม้นเพิ่นสิเว้าเรื่องอสุภะ นั่นก็เป็นแค่เครื่องอยู่ซื่อๆ เด้ เครื่องอยู่ของความรู้สึกนึกคิดเฮาคือเก่าเด้นั่นน่ะ เป็นเครื่องอยู่ ก็เลยเอิ้นว่าให้เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ ก็เพ่งอยู่ในตัวเดียวนั่นน่ะ สมมุติว่าคนเอาอสุภะ เอาซากศพเน่าๆ อสุภะ ให้พิจารณาอสุภะเด้อ นั่นก็แค่เป็นเครื่องอยู่เพื่อให้บ่ให้มันคิดไปฟุ้งซ่าน ของอยู่ของความคิดเฮานั่นแหละ บ่แม่นอยู่แนวอื่น เกสา ผม โลมา ขน นขา เล็บ ตะโต หนัง สัง เนื้อ เนี่ย นะหารู เอ็น อัฐิ กระดูก อัฐิ มิชฌัง เยื่อในกระดูก นวักกัง ม้าม หะทะยัง หัวใจ ยักขณัง ไต กิโลมะกัง พังผืด ปิยะกัง ไต ปะสาทัง ปอด อันตะคุณัง ไส้ใหญ่ ไส้เล็ก ไส้น้อย ก็ว่าจนว่าฮอดมัตตะเก มุตตะคังน่ะ ไล่เข้าไป จนว่าฮอดน้ำมูตร น้ำคูด แต่ว่าล่ะ มันก็เป็นแค่เครื่องอยู่ซื่อๆ เด้ ตะกี้เฮาก็เฮ็ดจั่งซี้อยู่ เฮ็ดเบิดทุกอย่างนั่นแหละ แต่ว่าตอนที่เฮาไล่แบบนี้ มันได้ภาพพร้อมเด้บาดนี้ นั่น ก็ผม ขน เล็บ ฟัน หนัง ก็ได้ภาพ ปึ๊บ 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 ขึ้นมาพร้อมเลยเด้ ตอนนี้ก็ โอ้ย ขี้คร้านคิดแล้ว โห ถิ่มแม่งเบิดนั่นแหละ นั่นแหละ จิตรวมเข้า รวมเข้า มันนั่งเกิดปัญญาในหั่นแหละ ว่างก็ว่างในหั่น ปัญญาคือว่างนั่นแหละ คือปล่อยวาง คือรู้เท่าทันทุกอย่างล่ะ มันทางใดในหั่น นี่พูดถึงอดีตที่เคยเฮ็ดมาเด้ ตะกี้มัน หนึ่ง อยากได้สมาธิ คืออยากเข้าสมาธิ อยากว่า อยากเข้าฌานนั่นฌานนี่ อยากสงบแบบนั้นแบบนี้ อยากเห็นอันนั้น อยากเห็นอันนี้ อยากเป็นอันนั้น อยากเป็นอันนี้ เฮ็ดไปเฮ็ดมามันเซาอยากติ นั่นแหละ มันก็เลยว่าง มันว่างของมันเองดอก ว่างนี่บ่ได้ว่างดอก อยู่กับลมโลด ไผก็ดี อยู่กับลมแน่ๆ เนียนๆ ได้แล้วก็เป็นอาว่าง เรียกว่า ฝึกอยู่กับลม นั่งก็อยู่ในลม ตั้งใจสังเกตลมหายใจเจ้าของเอง บ่ว่าสิย่างไป นั่งรถอยู่ นั่งอยู่เก้าอี้ กินข้าว ทำการทำงาน ล้างถ้วยล้างจาน ปัดกวาดตาดลานวัด ปลูกต้นไม้ อิหยังก็แล้วแต่ อยู่กับลมเจ้าของโลด มันจั่งสิว่างเอง บัดนี้เลยเกิดเป็นไปว่า เห็นก็บ่คิด ได้ยินก็บ่คิด อันนั้นอันนี้ฮ้อน หรือว่าหยังมันก็บ่คิด มันนั่งรู้อยู่ดอกว่าฮ้อน เมื่อยก็รู้ มันก็เซาหั่นล่ะ นะ มันบ่ได้จ่มบังคับอากาศให้เป็นไปตามใจเจ้าของ ที่มันเคยชินนั่นล่ะ นั่นแหละ เอาลมหายใจล่ะ เป็นที่ตั้งใจ คำว่าสมาธิก็ตั้งใจนี่แหละ ถ้าสิว่าสมาธิมันสิเข้าใจแต่ในอันรูปแบบว่าต้องนั่งหลับตา บ่แม่นหลับตา เฮ็ดได้ทั้งเบิด หลิ่วตาก็ได้ เฮ็ดตาข้างเดียวก็ได้ หลิ่วตาจั่งซี้ก็ได้ สมาธิ แค่ว่าตั้งใจ ตั้งใจอยู่กับลมหายใจเข้า อยู่กับลมหายใจออก ทำความรู้สึกอยู่กับลมเข้าลมออกแค่นี้เองเด้อ แหละ เกิดความเคยชินแล้วมันก็เป็นเอาเองของมันดอก แต่ว่าบ่ต้องอยาก สมาธิก็บ่ต้องอยากได้ ฌานเชิญหยังก็บ่ต้องไปอยากได้ ขอให้ตั้งใจอยู่แค่อยู่กับลม หูทิพย์หรือว่าตาทิพย์ก็ซ่าง ก็บ่ต้องไปอยากได้ มันเป็นของหลอกลวงดอกนะ ในตำราเฮาอ่านมาองค์นั้นเก่งแบบนั้น องค์นี้เก่งแบบนี้ เพิ่นก็ตายเบิดแล้วแหม เนาะ ตายเบิดแล้วเด้ พุทธเจ้าเฮาเก่ง พระองค์ก็ตายแล้วเด้ จั่งซั้นแล้ว ตายแล้ว บ่ยัง ยังแต่คำสอนอันนี้ละไว้ ยังแต่พุทธเจ้าแท้ จักว่าล่ะ นั่นพระพุทธเจ้าปลอมเด้ เนื้อหนังมังสานั่น พ พิ่นอาศัยรูปร่างกายอันนั้น เป็นเครื่องขยายเสียง แต่สิ่งที่ยังอยู่คือธรรมชาติที่เพิ่นฮู้เห็นไว้แล้วนั่นแหละ เพิ่นละมาบอกให้เฮาอยู่กับธรรมชาติ อย่าไปฝืนมัน อย่าไปฝืนความเกิด ความแก่ ความเจ็บ ความปวด และความตาย อย่าไปฝืนมัน ยอมรับกับมัน ยอมรับบ่ยอมรับก็ซ่าง มันก็ไปหาตายคือเก่าละ ไผก็เลยเนาะ ยอมรับสิบ่ดีบ่ คือว่าปวดแข้วน่ะ แล้วก็ไปถอน ก็ยังบอกอยู่ มานั่งไห้หยังอยู่นี่ ถอนออกบ่เซาตั๊ว ปวดหัวก็กินยาพารา ปวดขาก็ไปหาบีบหานวด รักษาไปส่ำตายนั่นเด้ รักษาไปส่ำนั้นนั่นเด้ อีหยังก็เลย นั่นแหละ คือยอมรับมัน เห็นทุกอย่างล่ะ คือหาความจีรังยั่งยืนเที่ยงแท้แน่นอนบ่ได้ สุดท้ายก็ต้องเสื่อมสลายและตายไป ทุกคนอยู่นี่ตายเบิดเด้ บ่มีผู้ใดอยู่เด้นี่ ศาลามื้อนี้ก็สิพังถิ่มเบิดเด้นี่ พระเฮาสร้างไว้นี่ก็สิสูญสลายคือกันเบิดเด้นี่ บ่ได้มีอิหยังยั่งเด้ นั่นแหละ นั่นแหละหม่องบทสรุปมันนะ แล้วเฮาสิมายึดเอาอิหยังเดี๋ยวนี้เนาะ ยึดเอาหยังนะ ถ้าผู้ใดบ่อยากทุกข์ก็อย่าคิด ถ้าคิดน่ะมีโลดล่ะ ทุกข์กับสุขนั่น คำว่าสุข คำว่าทุกข์ พอใจและบ่พอใจ สองสิ่งนี้เฮาเป็นผู้สร้างขึ้นมาเองเด้ เฮาเป็นผู้เข้าไปติดมันเอง เลยเอิ้นว่าเฮาเป็นผู้สร้างมันขึ้นมาเอง ให้มันได้ดังใจ เพราะความปรารถนาความสุขนั่นแหละ ในความยินดีต่างๆ นานาสารพัด ราคะคือความยินดีพอใจในรูปรสกลิ่นเสียง ถ้าบ่เป็นไปตามที่เจ้าของพอใจเด้ ก็โทสะเกิดหั้นตั๊ว สูนใส่ผู้นั้น โมโหใส่ผู้นี้หั้นตั๊ว นั่นแหละมันเป็นหลง ราคะโทสะ เลยมารวมตรงที่โมหะนั่นแหละ หลง หลงคือบ่รู้ บ่รู้ว่ามันเป็นทุกข์ บ่รู้ว่ามันสิพาไปเกิดจั่งซี้ดา โอ้ ยากเด้เนาะ ยากเด้ถ้าคิด อาจจะว่าแท็กซี่ ถ้าบ่คิดจั่งบ่ยากว่ะเนาะ นั่นแหละ ง่ายๆ เด้บัดนี้ ถ้าบ่คิดก็บ่ยาก เห็นบ่ เข้ามาลมโลด เรียกว่าทุกคนตั้งใจอยู่กับลมหายใจเจ้าของโลด ทุกสิ่งทุกอย่างมันเป็นไปตามที่มันเป็นของเขาแหละ เฮาไปฝืนมันบ่ได้ดอก คือหลายๆ คนได้ยินได้ฟังธรรมแล้ว มันเป็นความศรัทธาของเจ้าของ เป็นความเชื่อของเจ้าของ เป็นความเข้าใจลึกซึ้งของเจ้าของ แต่ว่าอยากเอาความเข้าใจลึกซึ้งนี่ไปให้พ่อกูเด้ ไปให้แม่กูเด้ กูอยากให้พ่อกูมาฟังเด้ เด้ นั่นยังงมเจ้าของอยู่เด้ รู้จักบ่ล่ะ ยังงมเจ้าของเด้ รู้จักอยู่บ่ มันยังไปเกิดนำพ่อนำแม่อยู่เด้นั่นน่ะ เด้อ มันจั่งไปปรุง เอ้ย เฮ็ดจั่งใดพ่อกูสิมา เฮ็ดจั่งใดพ่อกูสิเข้าใจแบบนี้เนาะ เข้าใจว่าเจ้าของว่างเด้ บ่ว่างเด้ รู้จักบ่ เป็นความอาลัยต่างหากอย่างหนึ่งเด้นั่นน่ะ นี่มันเนียนๆ เด้ ความหลอกลวง มันธรรมดาเด้ มันเนียนๆ เด้ นั่นแหละ ที่ไหนได้ตัวเองไปสร้างภพกับเขาล่ะ จิตมีที่ตั้ง ความคิดของเฮานี่ไปจดจ่ออยากให้พ่อให้แม่ อยากให้พี่น้อง พี่สาว น้องสาว ญาติมาฟังเด้ นั่นว่าล่ะ มันเป็นแค่การแสดงความเชื่อของตัวเองซื่อเด้ เด้อ นี่ส่วนหนึ่ง นี่คือส่วนความเชื่อที่เฮาอยากให้เขาเป็น ตอนเฮาก็อยากให้เป็นนี่แหม ตอนเฮาไปเกิดได้นั่น ฮู้จักบ่น่ะ ภพเกิดได้นั่นน่ะ จักบ่ล่ะ นั่นแหละ เฮาบ่ทัน นั่นแหละ ผมบอกว่าให้ทุกคนอยู่กับลมหายใจคักๆ โลด มันนั่งเห็นดอก ความคิดต่างๆ นานาที่มันเข้าไปยึดมั่นถือมั่นนั่นนะ ก็เลยเว้าใหม่ คำว่าสมาธิว่า ตั้งใจอยู่กับลมเด้อ ตั้งใจสังเกตลมเข้าออกเจ้าของเด้อ เปลี่ยนคำว่าสมาธิ เพราะว่าสมาธิมันคิดว่าต้องมาใส่ชุดขาว ต้องมาหลับตา ต้องมาอยู่วัด ต้องอยู่ผู้เดียว ต้องสะอาด ต้องอาบน้ำก่อนจั่งซี้นะ บ่อาบน้ำก็ได้เด้นี่ เนาะ ตาสิน พระปัจเจกมันบ่ค่อยอาบน้ำดอก โอ๊ย เว้าแนวคนบ่เห็นนำอีกละ เพิ่นใส่ชุดสกปรกคือหยังนี่ตั๊ว หยิบพุ่นตาบพี้ นูมๆ ตามยาม แล้วแต่สิเฮ็ดไปเด้ แต่ว่าใจของเพิ่นมันบ่ได้หวั่นไหวกับหยังแล้วนี่ว่า บ่ว่าแต่พระปัจเจก พระหลายๆ องค์ที่เขาเจ้าอยู่ในป่านี่มีอยู่ มีอยู่ บ่ค่อยอาบน้ำดอก เขาเจ้าขี้คร้าน เขาเจ้าบ่ไปคิดอิหยังดอก มันก็สำบายอยู่เด้ล่ะ จั่งซั้นแหล้ว คือพวกไปธุดงค์นั่นแหละ พวกไปธุดงค์ จักว่าพวกว่า พวกบ่ฮู้จักที่จักแดนหยัง พวกนั้นความคิดสร้างภพสร้างชาติ สร้างความเดือดร้อนใส่เจ้าของเด้อ เข้าใจว่าบวชมันง่ายนั่นน่ะ คือพวกที่ว่า กูก็เคยบวชเหมือนกัน กูบวชมาแล้ว 2 ปีนั่นนะ กูรู้หมดนั่นแหละ พระมันทำยังไงว่าซั่น ซื้อหวย เล่นไพ่ เล่นไฮโลกันมั่ว ซื้อ ตกดึกๆ มาก็ซื้อก้อยมากินกันจั่งซี้นะ มึงคิดว่าผู้อื่นสิเป็นคือมึงบ่ บักห่ามึง โคตรพ่อโคตรแม่มึง โอ้ย พวกเลวกว่าสัตว์ เลวกว่าสัตว์อีก เลวกว่าหมาอีก จักสิเรียกว่าจั่งใดแล้ว จั่งซั้นแหละ บักจังจักมันสึกออกไปแล้ว มันเข้าวัดจักเทื่ออยู่บ่ บ่เข้า เพราะว่าหยัง มันคิดว่าผู้อื่นนั่นน่ะ สิเป็นคือมันเด้ซั่นนะ บ่ได้แม่นของง่ายเด้อ ต้องมาท่องคำขอบวชเอาเองเด้ บวชเข้ามาแล้วก็ต้องแสดงอาบัติเป็นอีก แล้วก็อธิษฐานผ้า ใส่ผ้า วิกัปกับผ้าอีกเด้ ต้องมีคำกล่าวหลายๆ อันนะ แสดงว่ามึงบ่ฮู้จักเลยเด้นี่ แม่นบ่ล่ะ มันบ่ฮู้จักเลยเด้นั่น ไปจั่งซั้นแหล้ว มันจั่งว่าเหมือนกันหมด มึงว่ากูบ่บวชดอก มึงว่ากูบ่สึกบ่ กูเสียดายว่าซั่น กูสึกไปก็เลย เฮ็ดจั่งใดกูสิได้บวชอีก กูคิดอยู่ตลอด นั่นแหล้ว กูหั้ง 4 ปีพุ้น กูบวชเณรเด้ล่ะ เป็นจั่งซั้นแหละ นั่นแหละ คิดว่ามันสิหา คิดว่าสิเป็นคือเจ้าของเบิด นี่แหละจึงบอกว่าพวกบ่ปฏิบัติ พวกบ้านๆ จักว่าล่ะ แม้แต่ปริวาสก็ยังบ่ได้ฮู้จักอีก มึงสิฮู้จักปริวาสอยู่บ่ หลายคนอยู่เด้บ่ได้ฮู้จักปริวาส ภิกษุที่เป็นอาบัติสังฆาทิเสส ซึ่งเป็นอาบัติใหญ่ คำว่าปริวาสนี่ คือกำหนดเขตให้อยู่เฉพาะจนกว่าจะพ้นกรรม หมายถึงว่าสิ่งที่ตัวเองกระทำที่หมู่สงฆ์ลงมติเอาไว้แล้วว่า ท่านจงอยู่ในเขตป่าแห่งนี้ หรือในถ้ำนี้ หรือในบริเวณที่กำหนดให้นี้ 1 เดือน ท่านจึงจะพ้นจากอาบัติ จักบ่ล่ะปริวาส บ่แม่นซุมื้อนี่ บ่แม่นว่าไปหาเงินแบบนี้เด้ คนละเรื่องกันเด้อ ภิกษุผู้นั้นยังมีความศรัทธา ยังมีความหวังว่าสิบรรลุธรรม อยากได้ธรรม อยากเห็นธรรมอยู่ แต่ได้พลั้งเผลอ ได้พลั้งเผลอลงไปเฮ็ดผิดแล้ว จั่งซี้นะ ก็เลยไปสารภาพว่าผมได้กระทำผิดแบบนี้ ผมจับต้องกายหญิงด้วยความกำหนัดยินดี ผมตั้งใจจับจริงๆ อันนี้ยกตัวอย่างอันหนึ่ง ผู้หญิงคนนั้นผมเห็นเขาแล้วงาม แล้วผมก็ตั้งใจขอได้แตะจักหน่อยในตอนนั้นจั่งซี้นะ คือนี่ไปสารภาพ บัดนี้สงฆ์ก็ประชุมกัน อาศัยสงฆ์ 20 รูปพุ้นเด้อ สงฆ์ 20 รูปแล้วตกลงกันว่าสิเฮ็ดจั่งใด ว่าให้ท่านไปเข้าอยู่ในเขตที่กักกัน อยู่ในเขตที่กำหนดให้ เพื่อแสดงความบริสุทธิ์ใจ ต่อไปนี้ผมจะบ่เฮ็ดอีก ก็เลยไปอยู่ในเขตที่กำหนดให้ แล้วเอิ้นปริวาส ปริก็มาจากคำว่าปริมณฑล วาสะก็คืออาวาส หรือเขตที่กำหนดให้ ที่อยู่ที่กำหนดให้ มันต้องแสดงด้วยความบริสุทธิ์ใจแบบนั้นเด้ สมมุติว่าเขามาใส่บาตร โอ้ย อีนี่กูเบิ่งดูเขาดูเขาดอก ความคิด เห็นบ่ ราคะ ความยินดี ความพอใจในรูปร่างลักษณะท่าทาง ปากมันก็งาม ผมมันก็งาม ปรุงแต่งไปเรื่อยๆ ซูนจักหน่อยก็เอานะ กูนี่เห็นแล้วมันตั้งใจ ว่าไปบิณฑบาต แตะจักหน่อย เขาก็ใส่แต่เขา แต่ทำท่าเอาไปซูนนะ คือมันตั้งใจ มันเต็มใจแบบนั้นแล้ว แต่ว่ามาคิดได้ เลยไปแสดงต่อหมู่สงฆ์ เขาสวดในโบสถ์พุ้นเด้ มันเคยฮู้จักอยู่บ่ บักห่านั่นนะ บักโคตรแม่มึง มันสิว่าธรรมดาบ่ นั่นแล้วก็จั่งซั้นแล้ว คนบ่เจ็บบ่ปวดบ่ไข้บ่ป่วยจั่งซี้ หรือพวกกินเหล้า ตั้งใจจังซี้ มันก็บ่หายดอก คิดว่าไปแสดงแล้วสิหายติ อันปาจิตตีย์จังซั่น มันบ่หายเด้ ถ้าตั้งใจนั่นน่ะ คือพวกซื้อเลขนั่นแหละ ตั้งใจเก็งเลขเขาคักๆ ก็พาหมู่หาน้ำมันรถไปเติม ไปหาขูดเอาเลขนำต้นไม้ต้นไหล แล้วมาตั้งใจซื้อนะ แล้วก็บอกเขาพร้อม มันซ้อนสองหมดเด้ รู้จักบ่ล่ะ คิดว่ามันสิหายเด้ มันบ่ได้หายเด้ แต่ว่า ถ้าสำนึกได้จริงๆ แล้วก็ไปสารภาพ จากของหนักเป็นของเบาได้ เอ้ย จากของเบาเป็นของหนักได้ครับ เบานี่ เบานี่ อาบัติเบาอยู่นี่ ในสี่อย่างนี่ จุลชัยนี่ จุลชัย ปาจิตตีย์นี่ เบา แต่เฮ็ดดูเข้าดูเข้า มันเลยเป็นของหนัก เพิ่นปรับเทิร์นขึ้นไปได้นะ เป็นจั่งซั้น มันเคยแสดงบุบุ บักห่านั่น บักมันว่าอัน กูบวชมา 2 ปี กูรู้จักหมดนั่นแหละพระ ว่าซั่น มึงตีรวมว่าพระติ มึงรู้จักบ่ กูบ่ได้ตีรวมว่าพระเด้ กูเว้าเรื่องภิกษุสงฆ์มั่ง บ่ได้ว่าพระเด้ พระนี่โสดาขึ้นไปเด้อ แสดงว่ามึงรวมคำว่าพระฮอดพระพุทธเจ้าหั่น นั่นแหละ นรกกินปากมึงโลด มึงเลี้ยงลูกเลี้ยงเมียมึงไหวบ่ล่ะ ตกต่ำเบิดนั่นแหละ คนจั่งซี้ มึงสิพาลูกเมียมึงจมล่ะ อีใดเป็นเมียมันน่ะ ป๋ามันโลดเด้อ กูบอกให้ป๋าได้ แต่ว่ากูบอกให้เอาบ่ได้ รู้จักบ่ล่ะ ถ้าบอกชักจูงให้ผู้นั้นเอาผู้นี้ กูเป็นสังฆาทิเสส แต่ว่ากูบอกให้ป๋า ป๋าแม่มึงโลด มันสิพามึงทุกข์ บักจั่งซั้น บักบ่รู้จักหยังนั่นน่ะ นั่นแหละ อีหลีนี่แหละ จั่งซี้ นี่คือเรื่องของปริวาสเด้อ บ่แม่นว่าที่เห็นเขาจัดเป็นหมู่คณะหลายๆ แล้วปริวาสแบบนั้น ปริวาสแบบหาเงินนั่นนะ 6 ทุ่มมาก็พากันต้มข้าวกิน ตั้งแต่เฮาหากะบวชพระมานี่ เฮาก็บ่เคยไปจั่งซั้นจักเทื่อ แต่ว่าตอนเฮาเป็นเณร เฮาไปอยู่ซุปีนั่นแหละ ไปอยู่หลายๆ หม่องพร้อม แต่ว่าเฮาก็บ่นำแนวนี้มาโจมตีนั่นไผดอก แต่ว่าในสิ่งที่สมควรเว้า เฮาก็เว้าซื่อๆ ดอก อยากให้ทุกคนเข้าใจคำว่าปริวาส บ่แม่นพระเข้าไปนิโรธสมาบัติเด้ ห่าลางคนมันบ่ได้รู้จักหยัง มันโฆษณาเอาว่ามีพระมาร่วมกันหลายจั่งซั้นจั่งซี้นะ เฮาเว้าตามเฮาเห็น ปริวาสจริงๆ นั่นน่ะ คือสงฆ์ผู้นั้นนั่นน่ะ ยอมรับผิดจริงๆ แล้วเพิ่นก็กำหนดเขตให้ไปอยู่บริเวณเขต นี่คือความบริสุทธิ์แสดง อันนั้นมันเป็นการจัดขึ้นมาโดยงานซื่อๆ ดอก จัดขึ้นมา ถ้าใช้คำว่าปฏิบัติธรรมน่ะ น่าจะเหมาะสมกว่ากับคำว่าปริวาส แล้วก็บอกว่าปริวาสนี่ได้บุญหลายนะ พระทำผิด รู้จักบ่ล่ะ ภาคทัณฑ์หรือว่าลงโทษ ติดคุก ถ้าสิเว้าปริวาสจริงๆ มันเป็นแบบนั้นเด้อ ที่เฮาเห็นเขาจัดการจัดงานนั่นน่ะ หลายๆ อย่างในหั่นแหละ ผู้ใดเข้าไปแล้ว แต่ว่าผู้บ่รู้ก็ว่าได้บุญน่ะวะ มันสิเอาหยังบุญมาจากไส มันบ่มีความสงบเด้นั่นน่ะ มันหลายๆ อย่างในหั่น พวกเอากระตุดของขลังมาอ้างกันก็มี อันนี้เฮาเว้าเรื่องปาฏิบุคคลเด้อ เป็นเรื่องของบุคคลที่บ่เข้าใจความหมายของว่าปริวาส สิแจกแจงเรื่องปริวาสให้ฟัง แต่ว่าพระมีความผิดจริงๆ ภิกษุนั้นไปแสดงความบริสุทธิ์ใจจริงๆ บอกบริสุทธิ์จริงๆ ว่าผมเป็นแบบนี้แบบนี้ แต่ว่าที่เฮาเห็นในงาน เฮาเว้าเรื่องบุคคลเด้อ บุคคลผู้ไม่เข้าใจคำว่าปริวาสเด้อ บุคคลผู้บ่เข้าใจ แล้วก็จัดกันจั่งซั้นจั่งซี้นั่นน่ะ แล้วก็แถมซ้ำไปเทศน์ในลักษณะว่าชักชวนให้เกิดความอยากให้คนทานหลายๆ เรียกว่าแสดงมารยาเพื่อให้เกิดลาภสักการะขึ้น ในหมู่คณะที่ว่า พระอยู่นี่ พระมาเข้าฌานเด้ พระเข้าสมาบัติเด้ หายากเด้อ พวกเจ้า พวกเจ้าได้ทำบุญกับพระทั้งหลายเหล่านี้ พวกเจ้าสิได้บุญหลายจั่งซั้นจั่งซี้นะ ทำความเข้าใจใหม่เด้อ มันบ่แม่น อ่านแหน่พระวินัย อ่านแหน่เถาะ ศึกษาเอาเองแหน่ อย่าฟังแต่ความคนหลาย นี่เฮาเว้าเรื่องบุคคลเด้อ เฮาบ่ได้เว้าเรื่องรวม บุคคลผู้ไม่เข้าใจ บุคคลผู้ไม่ศึกษา นี่ศึกษาเบิ่งแหน่ในอริยวินัยน่ะ บุพวรรณนาสิกขาก็ศึกษาเบิ่งแหน่ หรืออยู่ในอันวิสุทธิมรรคเนี่ย ในหมวดของศีลนั่นน่ะ ศึกษาเบิ่งแหน่ มันมีอยู่ในหั้นเบิดแล้ว ศึกษาด้วยตัวเองเด้อ ส่วนมากมันบ่ค่อยอยากอ่านเด้คน ฟังเอานำผู้นี้ เขาบอกว่าจั่งซี้ เมื่อเขาเว้าฟังแล้ว ไปแปลงความใหม่อีกต่างหาก แล้วก็ไปสรุปเอาด้วยความเห็นตัวเองต่างหาก เบิ่งดูมันเป็นธรรมดาบ่ เปรียบเสมือนกองศึกที่ตอกลิ่มใหม่เข้าไปเองก็ ของเก่าก็ถูกล้างออกไป เลื่อนออกไปจั่งซั้นแหละ นั่นแหละ เป็นจั่งซั้น คือว่าศึกษาเอาตรงๆ ในพระวินัยนี่โลดนะ ที่จริงคนอ่านในหนังสือพระไตร ทุกอย่างมันรวมในหั้นแล้วเด้ คือว่าอ่านเอาโลดเหอะ ชีวิตนี่มันกระจอกงอกง่อยปานนั้นบ่ เป็นหยังคือบ่อ่านเอาโลด เนี่ยมันมีอยู่ในหั้นแหละนะ นั่นแหละ เฮ็ดเพื่อตัวเองสิพ้นทุกข์ของแท้ๆ นี่ สิให้ผู้ใดมาพาพ้น เจ้าของบ่เฮ็ดเอาเองนะ นั่นแหละ ถ้าบ่มีผู้ใดสอน มาว่าวัดทุกวัดนี่ มีพระไตรปิฎกทุกวัดเด้ บ่แม่นแต่ว่าเอาไปไว้สูงๆ ไว้แต่บูชาในลักษณะว่า เอาดอกไม้ไปไหว้เด้ ดีบ่ดีมันบ่ไหว้ซ้ำล่ะเนาะ ว่าจั่งซี้ เลยกลายเป็นของที่แตะต้องบ่ได้พร้อม มันธรรมดาเด้ เฮ็ดมาให้คนอ่าน บ่แม่นเฮ็ดมาไว้แต่หวงเด้ นั่นแหละ ผู้ใดอยากได้ความรู้เอาอยู่หั่น เมื่ออ่านแล้ว รู้แล้ว จดจำมาอย่างดีแล้ว หรือรู้แจ้งแทงตลอดโดยความหมาย เขารู้แจ้งโดยความเห็น รู้จักทางแล้วก็ปฏิบัติไปตามนั้นตั๊ว นั่นแหละ ปริวาสบ่แม่นเรื่องแบบนั้นเด้อ บ่แม่นว่าสิได้บุญหลาย มีแต่ได้บาปหลายตั๊ว มันไปหาสนับสนุนอีหยังกับแนวจั่งซั้น นั่นแหละ ทำความเข้าใจความหมายของคำว่าปริวาสซะ บุคคลผู้ใดบ่ได้ศึกษา ศึกษาจากหนังสือโลด ถ้าอยากเข้าใจจริงๆ นั่นน่ะ บัดนี้เฮาเว้าจั่งซี้ก็เว้าอีกแบบหนึ่งเด้บัดนี้ แม่นบ่ล่ะ เอาไปวิจัยวิจารณ์แล้วก็ใส่ความเห็นอีกแบบหนึ่งเด้ เจ้าของบ่ได้รู้แจ้งเห็นจริงเด้ บ่ได้รู้แจ้งเด้นั่นน่ะ ผู้นั้นเขาเว้าจั่งซั้น ว่าเด้เนาะ มันมีปัญญาปานนั้นบ่ ภาษาอ่านหนังสือซื่อ หนังสือพระไตรปิฎกนั่นน่ะ 45 เล่ม อ่านบ่พอเดือนดอก ฉบับของมกุฏ ฉบับนี้มื้อเฮือน ของ ส.ธรรมภักดี บ่พอเดือนจักอัน ของจุฬา 80 เล่ม บ่พอเดือนจักเล่ม บ่พอเดือนจักฉบับเลย อาจารย์คึกฤทธิ์เฮ็ดพุทธวจนะ คัดกรองเอาเฉพาะคำเว้าพุทธเจ้ามาสิ ภาษา 13 เล่มหนึ่ง โอ้ย คราวเดียว ยากหยัง ก็เฮาเฮ็ดเอาเบิดเด้ล่ะ เอาแต่คำเว้าพุทธเจ้าเด้ บ่เอาคำเว้าลาวเด้ นั่นก็แกงของเจ้าของต่างหากดอก นั่นก็เลยใส่ความเห็นเจ้าของต่างหากคือเก่านั่นแหละ นั่นแหละ ถ้าเฮาฟังโดยดีก็ได้ปัญญาเบิดนั่นแหละนะ เฮาสิรู้ดอกว่าอันนี้เพิ่ม อันนี้บ่เพิ่ม อันนี้ใส่ความเห็นส่วนตัว คือเฮาใส่ความเห็นส่วนตัวนี่ เฮาก็ยังใส่คือกันนั่นแหละ ก็บ่ว่ากัน ความหวังดีกัน แต่ว่าเฮาบ่หวังดีกับไผดอก แล้วแต่หีแหมงไผโลดเนาะ แล้วแต่ไผแต่มันเด้ บ่หวังดีกับไผเป็นเด้นี่ ถ้าเขาบ่เฮ็ดแล้วก็ เขาสิไปเฮ็ดหยังกับเขาได้ เลยบ่หวังดี เป็นจั่งซั้นล่ะ แต่ว่าทุกคนไปศึกษาอ่านเอาเอง อ่านเบิด ต้นฉบับอันไตรปิฎกที่มันมาพ้อกันได้ มันเป็นภาษาลาวเด้ อย่าลืมเด้ เขาเอิ้นลาวหยังล่ะในสมัยนั้น ต้นฉบับที่มันพอได้มา ลาวพวนหรือลาวซ่งหรือลาวหยังนี่แหละ ตอนนั้นนะ โอ้ย หลักการมันสร้างหัวดอก มันสิเอาชนะกันภาษาหลักการ ถิ่มแม่งเบิดแล้วล่ะ อิหยังก็เลยเนาะ ตั้งแต่กี้บ่ได้มีคำสละสลวยแปลแบบนี้เด้ มันเอามาแต่งใหม่ใส่เป็นคำก็บ่แม่นจั่งซี้เนี่ย กูมึงเลยเด้ตะกี้ พระพุทธเจ้าตนกู ให้มึงเป็นที่พึ่งของกู กูถือมึงเป็นที่พึ่งเด้ ตะกี้บ่ได้เว้าแบบพระพุทธเจ้าข้าเด้ กูมึงโลดเด้ นั่นแหละตัวจริงมัน จักว่าล่ะ กูมึง มื้อนี้มึงไปหาขอทานได้กินหยัง จักบ่ล่ะ จั่งซั้นเลยเด้ นั่นแหละ คือว่าล่ะว่าคนบ่เห็นเฮาก็เว้าไป ตั๋วคนบ่จักหยังตั๋วง่ายๆดอก เนาะ ตาสิน มันเป็นภาษานั้นอีหลี คำว่าเป็นจั่งซี้ มันบ่ได้มีไม้ไต่คู้เด้ เป็น จักบ่ล่ะ คำว่าขันก็ว่าโอเด้ บ่ได้ว่าขันเด้ ขันในความหมาย หมายถึงขันธ์ห้าเด้ ซุมื้อนี้มันเป็นขันตักน้ำ เข้าใจบ่ล่ะ แต่กี้เขาว่าเอิ้นโอเด้ แนวตักน้ำหั่นนะ จั่งซั้น บาตรก็บ่ได้งามปานนี้เด้ บาตร นั่นแหละ บาตรคือกระโปรงนี่แหละ อีหลีนี่แหล้ว คือกระโปรงนี่ มันตัดเคิ่ง เป็นกระโปรงบักพร้าวก็ได้นี่ คือกัน บาตรแต่กี้ เคยเห็นบ่ว่าซั่น จักถามไผอยู่ในนี่ โอ้ เนาะ จักสิเว้าไปหยัง พวกบ่จักที่จักแดนนะ ในฉบับที่มันมีมาแต่เก่าก่อนก็ลอกมาจากฉบับนั่นแหละ ลอกมา รัชกาลที่ 5 มันไปเอามาจากพุ้นจากพี้ รัชกาลที่ 4 ที่ 5 ไหลไปฮอดรัชกาลที่ 1 รวบรวมเรียบเรียงมา ไปได้มาจากถ้ำที่บินลาเดนมันระเบิดพระหั่นนะ นั่นแหละ ไปได้มาหั่นแหละ แต่ว่าลืมว่าเป็นภาษาลาว บอกให้โลด ตะกี้คนอินเดียทั้งประเทศอินเดียตะกี้คือคนไทยเฮาเดี๋ยวนี้ คือคนอีสานเดี๋ยวนี้ อพยพมาเด้นี่ มันสิมีมรรคผลนิพพานมาแต่ทางใด ที่นั่นนั้น อิสลามเขามาลบเอาแล้วไปอยู่ได้นั่นนะ ดูแล้วมันสิมีศีลห้ามาแต่ทางใดเดี๋ยวนี้เนาะ จั่งซั้นแล้ว เนี่ย ทั้งเบิดนี่ อพยพมาเรื่อย อพยพมาเรื่อย จั่งมาแตกลูกแตกหลานคือพวกเฮาเองน่ะเด้ แล้วพื้นฐานจริงๆ แล้วนะ คนพุทธจริงๆ ใจดี มีเมตตาต่อกัน บ่ทำร้ายไผดอก บ่ได้เห็นแก่โตเด้ ซอยเหลือพึ่งพาซึ่งกันและกันเด้ อยู่พุ้นมันมีอยู่ อรหันต์จักองค์ มันบ่ได้มีเด้ อยู่อินเดียนั่นนะ แม้กระทั่งเดี๋ยวนี้พุ้นเด้ ธรรมดาบ่ หนีออกมาแต่พุ้นล่ะ แต่เขาไล่ฆ่าพุ้นแหละ เฮาบ่มักสู้ เฮามีแต่หนี เพราะว่าเฮาเชื่อฟังคำสอนพุทธเจ้า เป็นดุจดังว่าคือเพิ่นเปรียบไว้ ถ้าระหว่างไฟไหม้หัว กับการดับกิเลส พวกเธอจะทำสิ่งใดก่อน อีปา มึงเฮ็ดจั่งใดก่อน ไฟไหม้หัวมึงบึ้มๆ อยู่นี่ กับดับกิเลส มึงเฮ็ดหยัง มึงจะมาตั๋วอีห่ามึง มึงฮ้อนหัว มึงก็ฟ้าว โอ้โห แล่นเลยอะ รู้จักบ่ล่ะ เมื่อความตายมาถึง สมมุติล่ะ เมื่อความตายมาถึง เฮาสิคิดจั่งใด เนี่ย ความหมายอีกอันหนึ่ง เมื่อความตายเข้ามาถึงพวกเธอทั้งหลายนี่ นายเพชฌฆาตกำลังสิฟันคอ เฮาสิคิดจั่งใด เฮ็ดจั่งใด เอา นั่นแหล้ว ถ้าไฟไหม้หัวมึง เขาถิ่มไฟโพะหัวมึงปึ๊บนี่ มึงก็ต้องสางใส่ผีก่อนเนาะ นะ นี่แหละจั่งเป็นของจริง พุทธเจ้าบอกให้เฮาดับคิด จื่อไว้เด้อ แต่เฮาสิบ่ได้กลับมาเกิดมาตายอีก ให้หยุดคิดทันทีเลย สูดลมหายใจเข้ากั้นไว้ จักบ่ล่ะ นั่นแหละ ถ้าไฟไหม้หัวกับการดับกิเลสสิดับหยังก่อน เพิ่นก็บอกเฮาว่าให้ดับกิเลสนั่นแหละ ดับกิเลสดับจั่งใด ก็หยุดคิดนั่นเอง สูดลมหายใจเข้ากั้นไว้โลด ตายแล้วบ่ต้องกลับมาตายอีก จักบ่ล่ะ ตายนี่เป็นตายสุดท้ายโลด หรือหมู่เพชฌฆาตก็กำลังผูกรัดเธอด้วยเชือกอันมั่นคงแน่นหนาแล้วเนี่ย พวกเธอพึงคิดอย่างไร จักบ่ล่ะ เพิ่นบอกว่าพวกเธอพึงอย่าคิด มันธรรมดาบ่ คือกันนั่นแหละ กับคำว่าไฟไหม้หัวกับการดับกิเลส สิดับหยังก่อน สิดับไฟ สิดับกิเลส มันก็ต้องดับตัณหาก่อนเลย แม่นบ่ล่ะ ดับแบบใดล่ะ ดับตัณหา หยุดคิดเลย สูดลมหายใจเข้าโลด วืดโลด ตายก็เฮ็ดจั่งใดก็ มันก็ตายอยู่แล้วแหม แม่นบ่ มีผู้ใดฆ่าก็ต้องตายอยู่แล้วแหม เนาะ นี่แหม มันเป็นจริงบ่ซั่น บ่มีผู้ใดมาฆ่าเฮา เฮาก็ตายเอาเองอยู่เด้ล่ะ บ่ป่วยก็ตาย ป่วยก็ตาย ฆ่าก็ตาย บ่ฆ่าก็ตายอยู่แล้วแหม เป็นหยังเฮาคือบ่ฝึกอยู่ในลมหายใจโลด ตั้งใจอยู่ในลมหายใจล่ะ ไผก็ดี นั่นแหละ พวกอยากฟังคำว่าปริวาส ทำความเข้าใจใหม่เด้อ อันที่เฮาเห็นอยู่บ่แม่น มันเป็นการตั้งขึ้นมาอย่างหนึ่งโดยความบ่เข้าถึงคำสอนแท้ๆ เฮ็ดบ่ตรงบ่ตามมาแหละ ไปศึกษาเอา ไปศึกษาเอา คือว่าล่ะว่าย้านแต่เสียเวลาแล่นหาอันร่ำหารวยเนาะ ขนาดหมู่ภิกษุนักบวชแท้ๆ ก็ยังบ่ธรรมดาเด้ มันบ่อยากเบิ่งเอาเอง อ่านเอาเองเด้ อีหลีเด้ บ่ธรรมดาเด้ จริงๆ เด้ สิภาษาหยังกับคน แม่นบ่ล่ะ สิภาษาหยังกับคน ผู้ว่าสละออกมาจากความอยากได้แล้วนี่ มันก็ยังมีอยากได้อย่างอื่นไปอีกอยู่ มันธรรมดาเด้ เนี่ย จั่งว่าเฮาอยากให้ศึกษาเอาเอง เมื่อศึกษาเอาเองแล้วก็พลิกแพลงแปลงไปเอาเองโดยตัวเจ้าของเองตั๊ว หลายๆ อย่างที่เฮาร่ำเรียนมา หรือว่าไปขอศึกษาจากหลวงปู่หลวงตาครูบาอาจารย์ทั้งหลายนี่ เฮาก็ยังมาพลิกแพลงแปลงเอาเอง แตกแขนงไปเอาเองเด้ บ่แม่นว่าสิเอานำเพิ่นตลอดนะ ผู้นี้เพิ่นให้ความรู้แบบนี้ ผู้นี้ให้ความรู้แบบนี้ เฮาก็มาผสมผสานกันตั๊ว แตกแขนงเอาเองเด้ ก็คือวิธีจับจุดอุณาโลมนี่ เฮาก็เอามาจากหลวงปู่มั่นเด้ล่ะ เฮาบ่ได้เกิดทันดอก เฮาจากหนังสือเพิ่น เฮาก็มาพลิกแพลงเอาเอง แต่กี้มันนับนิ้วมือเด้ 7 5 3 1 นับนิ้วมือ บัดนี้เฮามาใส่ เหลือบตาเบิ่งปลายดังก็ได้นะ เนี่ย เฮามาพลิกแพลงแปลงเอาเองเด้นี่ หลักสูตรเพิ่นจริงๆ มันมีอยู่ในหนังสือธรรมวัตรเฮานั่นแหละ เป็นแบบนั้น เคลื่อนนี่ไปนี่ ขึ้นเทิงหัวมั่ง ลงสมองมั่ง เคลื่อนโดยความรู้สึกมั่ง แต่ว่าคนน่ะมันอยากได้ลัดเอา แม่นบ่ล่ะ แท็กซี่ มึงอ่านอยู่บ่ตอนนี้ นั่นแหละ ก็จั่งซั้น ตะกี้นับมือเด้ แม่นบ่ล่ะ ถ้าเกิดอันนี้ขึ้นแล้ว เย็นบนหัวแล้ว เข้ากลางสมองแล้ว แล้วก็เคลื่อนนี่ไปสู่รักษาโรคหม่องใดหม่องใดก็ได้ แน่ เฮามาแปลง เฮามาลัดเอา เรามาหาวิธีดับทุกข์เลย ดับคิดเลย ก็เลยว่าอยู่กับลม เอาอุณาโลมนี่แหละมาเป็นเครื่องยืนยัน เฮาแปลงเอาเด้นี่ นั่นแหละ อันใดพอเป็นประโยชน์ได้ที่เฮา ประสบการณ์เฮาก็รู้ตัวนั้นมาแล้วแน่ เฮาก็เอาสิ่งที่มันเป็นจริงที่เฮาเป็นมานั่นแหละ มาเว้าให้ฟัง เฮาบ่ได้เอาจินตนาการหรือคาดคะเนเอาเด้ หลายอย่างที่ คือเฮาไปฝึกบางหันมื้อนี้ หลวงปู่ดู่เพิ่นก็ให้เอาพระวางใส่มือเนาะ พระวางใส่มือนี่ บริกรรมนะมะพะทะได้บัดนี้ พระดิ้นได้ ถ้ามึงคุยกับพระได้ เป็นว่าใช้ได้ มันก็อีหลีตั๊วบัดนี้ ดิ้นได้อีหลีเด้ล่ะ เฮ็ดไปเฮ็ดไปก็นะมะพะทะ นะมะพะทะไปเรื่อยเรื่อยเรื่อย พระพุทธรูปลุกขึ้นมาเว้าได้ คุยกับพระได้ไหม เพิ่นว่าได้ ใช้ได้ ก็เท่านั้นหนึ่งเด้แหละ เฮาก็มาหาวิธีแปลงให้มันเป็นเครื่องอยู่ นะ เนี่ย หลายอย่างอยู่ อันเดียวกัน ระหว่างปู่ดู่กับปู่โตะ เดียวกัน ปู่ฤาษีมื้อนี่ เฮาเว้านะมะพะทะ ตะกี้เอาผ้าพัด เอาผ้ามัดตาเด้ เอาผ้ามัด เขียนนะโมพุทธายะใส่ในนี่ แต่เพิ่นก็พรมน้ำมนต์ให้คือกัน เฮาก็นะมะพะทะ นะมะพะทะเด้ โอ้ย ก็ได้เป็นตาเด็กน้อยพุ้นเนาะ ก็พระพุทธรูปใหญ่ พุทธชินราชก็ลอยองค์ลงองค์ลงมาโลดเนาะ มันเป็นสัญญาของมันต่างหากดอกอันนั้นนะ ถ้าเป็นเด็กน้อยตั้งแต่เฮาเซาเป็นกำเริบพุ้น คิดหยังก็บ่ออกแล้วว่าคิดพุทโธจักสิ อันตัวก่อนสิดังออกมา ผู้ใดเป็นกำเริบรู้จักเด้ เวลาเฮาคือสิเป็นหวัดเป็นไอเป็นไข้นี่มา อันก่อนสิดังออกมาโลดจากหูดังเฮาหรอก ใหญ่ขึ้น ใหญ่ขึ้นเด้บัดนี้ ไล่กิ้งทับเฮาอุ้มลุ่มอุ้มลุ่มเด้บัดนี้ เป็นคือในฝันล่ะ เมื่อยคือหยังนี่ หอก็ได้ หอแบบลอยน้ำนะ หอลอยน้ำ ตัวนี้ก็กิ้งอุ้มลุ่มอุ้มลุ่มอุ้มลุ่มมา โอ้ย ตีขา อยากบอก คือลอยน้ำนี่แหม ดีดลอยอากาศนั่นแหละ ตัวนั้นก็ มันหังบ่ทับจักเทื่อเด้ คือสิทันนั่นน่ะ แต่ว่าเฮาหังย้านเองนั่นน่ะ จั่งซั้นแหละ ถ้าว่าพุทโธ พุทโธ พุทโธ คันพระพุทธชินราชมาโลด ตำปึ้งตัวนั้นออกเซา นั่นแหละ จั่งซั้น หลายๆ อย่าง หลายโพด อันที่เว้าแนวจั่งซี้ คือย่างเข้าไปหน้าวัดจั่งซี้ มีแต่ มันเป็นต้นสนเนาะ ตะกี้ ต้นสนเนี่ย ยาวๆ หลอดลงมานะ เคยเห็นบ่พวกนี้ ตาซิมเคยเห็นบ่ ตาซิมเคยเห็นบ่ ต้นสนแบบย่อยๆ แหม ย่อยๆ ลงมานะ เปรตเนาะ มันกองอันสนใหญ่โก่งลงมาเลย มันเอาขาห้อยเด้ แต่มันก็เอาผมมาเกี่ยวคอเฮานี่แหละ ฮาก็เก่งคาถาหลายอยู่เด้ มีเบิดทุกคาถา ไหลเบิดทุกคาถา ทั้งบ่ไปจักเทื่อ คือใจสิขาดนี่ มัดคอเข้าเอิ้นใส่หลวงปู่ หลวงปู่ก็บ่มา พุ้นนั่งเฉยอยู่ไกลๆ ขนาดเหลียวเห็นอยู่เด้นี่ เพราะว่าพุทโธมันก็ปึ๋งบัดเดียวไปอยู่เด้ล่ะ ปึ๋งโลด อันงาสนนี่ ต้นบักสูงบักใหญ่เด้ บ่ได้น้อยเด้ ฟูดขึ้นคือเก่าอะนะ แล่นขึ้นบนว่าบาดนี้ นั่นแหละ ถ้าเว้าคำนี้มานี่ พุทธชินราชเกิดขึ้นโลดอะนะ อยู่จั่งซั้นแหละ หลายๆ อย่าง มันก็เลยง่าย ไปฝึกหม่องใด หม่องใดก็ซ่าง มันมีจั่งซี้มา ไปนอนเมดอยู่น้ำซื่อๆ ก็ยังเฮ็ดฝนตกได้เนาะ อยู่ซานน้ำอะนะ ซานน้ำ น้ำเป็นคลื่น คลื่น คลื่น ไปมานั่น มันเป็นคือจั่งเฮาลอยไประหว่างกลางน้ำนี่ นอนเมด แล้วก็ค่อยเป็นคลื่น คลื่น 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 แต่อยู่ก็ไหลไป น้ำน่ะเป็นทรงกลม บ่แม่นวงกลม เป็นทรงกลม แต่เกิดเป็นคือประกายระยิบระยับขึ้นมา คราวเดียวก็ใสปิ๊งขึ้นมา นึกอิหยังก็เห็นอันนั้นได้ทั้งเบิดนั่นแหละ มันก็แปลกอยู่ เป็นแต่เด็กน้อยโพด มันหาบ่จักความหยังดอก ก็เฮ็ดเล่นๆ ไป บ่จักหยัง นั่นแหละ หลายๆ อย่าง บัดนี้เฮามาเอาสรุปอย่างเดียวโลด จั่งง่าย อย่าคิด ถ้าบ่อยากเกิด ถ้าคิดก็ไปเกิดเด้อ คือคำหลวงปู่ดูลย์เพิ่นเว้า จิตคิดจิตเกิด จิตไม่คิดจิตไม่เกิด มันก็แม่นของเพิ่นนั่นแหละ เวลาใดที่เฮาคิดปรุงแต่งเข้าไปเนี่ย แม่นละ เพราะความคิดของเฮาย่อมมีมโนนึกภาพอยู่แล้ว นึกภาพเห็นจั่งซั้นจั่งซี้ นึกภาพเห็นผู้นั้นผู้นี้ นั่นเลยเอิ้นว่าจิตมันมีที่ตั้ง ความคิดนั่นน่ะ ไปหาบุคคลนั้นบุคคลนี้ ถ้าอยากให้เป็นจั่งซั้น อยากให้เป็นจั่งซี้ อารมณ์ความรู้สึกเกิดขึ้นนั่นแหละ วิญญาณเกิด ความรู้สึกนั่นแหละ วิญญาณก็เลยพอใจกับบ่พอใจนั่นแหละ นั่นแหละ ภพเป็นดังผืนนากับวิญญาณความรู้สึกเจ้าของเองนั่นแหละ ไปพอใจกับบ่พอใจกับเขา เว้าสรุปเอา นั่นแหละ ยังกะซ่าง ที่พวกเฮา ที่ทุกๆ คนมันเป็นหยังจั่งบ่ผ่าน ในอาการในความรู้สึกที่เกิดขึ้นกับตัวเอง เพราะว่าเฮาไปคิดสงสัย ในความรู้สึกที่มันเกิดกับกาย อย่างเช่นขนลุกขนพอง ขนหัวลุก ขนโตลุก ขนคิงลุก วื้อวาบขึ้นมาเนี่ย เฮ้ย เป็นหยังน้อบัดนี้ นี่ มันเลยเอิ้นว่าบ่ตั้งมั่น มันเลยเอิ้นว่าหยุดคิดบ่ได้ มันคาคิดสงสัยตัวนี้ สงสัยตัวขนลุกนี่ คือว่ารู้สึกอยู่ซื่อๆ โดยบ่ต้องคิดนี่แหม นี่แหม เลยบอกประจำประจำเด้ อันเรื่องว่า อิหยังสิเกิดขึ้นก็ซ่าง เจ้าต้องทำความรู้สึกอยู่กับลม ตั้งใจอยู่กับลมอย่างเดียว อย่าไปสนใจ แนวนี้ แล้วก็มืนตาเฮ็ดนะ มืนตาเฮ็ดแหน่ หลับตาเฮ็ดแหน่ บ่แม่นว่าสิเฮ็ดเทื่อเดียว บ่แม่นว่าหากะเฮ็ด เฮ็ดเป็นร้อยๆ ล้านๆ เทื่อพุ้นนะ นะ จั่งซั้น นั่นแหละ มันเลยบ่ผ่านตัวนั้น เพราะว่ามันคาไปสงสัย อิหยังก็ซ่าง อยู่ในลมอย่างเดียว เกิดหยังขึ้นก็อยู่ในลมอย่างเดียวนี่นะ บางทีหน้าน่ะ หน้าสิเป็นตึงๆ ขึ้นมาล่ะ มีคือมดคือแมงไต่ไปนำหน้านำตานำหูนำสิเข้าปากสิเข้าดังก็บ่เข้า ขอบตาแหน่นี่แหน่ รู้สึกเฉยๆ แต่ทางกายนี่ อย่าคิดอย่านึก อยู่กับลมให้ได้นะ บางทีมันก็โยก หน้าหลังซ้ายขวาจั่งซี้ มืนตาเบิ่งโลดนะ ทดสอบทดลองให้มันเบิดทุกอย่าง หลิ่วตาเบิ่งก็ได้ เฮ็ดตาฮิบฮิฮิเบิ่งอย่างน้อยก็ได้ มืนตาเบิ่งเฮ็ด ราคานั่ง นั่งแบบใดก็ได้เด้อ อย่าลืมคำว่าสมาธิแปลว่าตั้งใจอยู่กับลมซะ บาดนี้ เปลี่ยนชื่อใหม่ กันเก่าหั่นแหละ เดี๋ยวแต่ว่าสมาธิต้องจั่งนี้โลด จั่งแม่นอีหยัง ตั้งใจอยู่กับลมเด้อ ได้เบิด หลกผักอยู่ก็ตั้งใจอยู่กับลมได้ สมาธิได้นั่นแหละ แต่อาการที่ว่าตัวแข็งตัวทื่อ ก็ให้มันรู้ตัวแข็งตัวทื่อ อย่าไปหาเหตุผลกับมันแหม อย่าไปคิดกับมันแหม อยู่ในลมโลด มันสิไปหรือบ่ไป มันฌานนั่นไหม ฌานนี้ไหม ก็ซ่างหยังนะ ฌานใดก็ซ่างหัวมันน่ะ ขออยู่กับลมเถอะ บ่ต้องอยากได้ฌานดอก บ่ต้องเข้าดอกสมาธิ เข้าใจบ่ล่ะ ตั้งใจแค่อยู่กับลมก็พอแล้ว อันนี้เปลี่ยนความเห็นใหม่ ที่เฮาเคยมีความคิดเห็นยึดมั่นถือมั่นไว้ว่าสมาธิต้องนั่งหลับตาก็ดี เปลี่ยนความเห็นใหม่แล้ว ว่าตั้งใจอยู่กับลมโลด มืนตาก็ได้ หลับตาก็ได้ ย่างไปก็ได้ ย่างไปย่างมาก็ได้ อยู่กับลมโลด เนี่ยสมาธิแล้วอันนั้น แล้วอีหยังอีกล่ะ โตใหญ่ขึ้น มืนตาเฮ็ดแหน่ มืนตาก็ใหญ่ได้คือกันเด้ พวกนี้นั่งหลับตาพวกนี้ แต่ก็นั่งท่าเดียวแล้วก็อดเอาอีก โอ้ย ปวดขานั่นนะ พลิกคิง เข้าใจบ่ตรงนี้ อันพวกว่าจะผ่านเวทนายังไง เอ้ย ก็พลิกคิงก็ยังบอกดูอยู่ บ่เข้าใจคำว่าพลิกคิงบ่ ยับแหน่จักหน่อย ง่วงนะ นี่ภาษาไทยเราเด้นี่ จักว่าไทยแท้เด้นี่ พลิกคิงเอาตั๊ว เปลี่ยนท่าเอาตั๊ว สมาธินั่นแปลว่าตั้งใจอยู่กับลมเด้อบาดนี้ นั่นแหละ บางทีมันโตยืดขึ้นจังซี้ ก็มืนตาเบิ่งโลด แต่ว่าอย่าออกจากลมหายใจ เด้อ ตั้งใจอยู่กับลม มืนตาเบิ่งโลด มันสิโยก มันสิสั่น มันสิโยกส่ำใดเดี๋ยวนี้ ถ้ามันโยกแฮงก็เอาไปโยกน้ำบาดาลพุ้นโลด เป็นหยัง ผูกใส่น้ำบาดาลไว้ มันอีกแอก อีกแอก อีกแอกอยู่หั่น เป็นหยัง เนาะ โอ้ย นิดๆหน่อยๆหนึ่งเด้ อันพวกจังซี้ จังซั่นล่ะเว้ย นั่นแหละ มันสิอันนั้น เห็นลมควันขาวๆ มันคืออะไรอีก ก็จะคิดคือหยังก็ซ่างหัวมันเป็นหยัง เดี๋ยวบอกแล้วว่าตั้งใจอยู่กับลมโลด มันสิเห็นหยังก็เลยว่าเห็นโดยบ่ต้องคิด เสียงอืออืออาอาอิหยังก็แล้วแต่ เสียงนั่นเสียงนี้ก็อย่าคิด ถ้าคิดแล้วพวกเจ้าย้านโลด มันสิมีกล้ากลัว พอใจและไม่พอใจนั่นแหละ ถ้าคิดนะ แล้วจังว่า ถ้าเฮาบ่คิดดอก อิหยังก็เฮ็ดหยังเฮาบ่ได้ เพราะทุกสิ่งทุกอย่างมันมาจากความคิดเด้อ มันมาจากความคิดทั้งเบิดเลย ความเกิดก็ยังมาจากความคิดแหม แม่นบ่ล่ะ ถ้าบ่อยากเกิดก็อย่าคิดตั๊ว ก็เลยเอาลมนี่แหละ ฉะนั้นบ่ต้องไปสงสัยใดๆทั้งสิ้น เลิกคิด โดยการอยู่กับลมหายใจโลด ตั้งใจอยู่ลมเข้าอยู่ลมออกได้เบิดทุกแบบทุกท่าโลดอ่ะ สิแม่นอิหยังหอมาก็ซ่าง อย่าไปคิด อย่าไปเว้านำแหม มันมีอีหลีแล้ว ขนาดมืนตามันก็เป็นอยู่แล้ว ภาษาหยังกับหลับตา หลับตาเนี่ยบ่ต่างจากฝัน แต่ขนาดมืนตาเฮายังว่ามันก็บ่ต่างจากฝันดอก ย่างออกมาจากกกไม้นี่ก็ย่างมาโลดอ่ะ ย่างมาแบบงามๆก็มี ใส่ผ้าสไบสีเขียวอ่อนๆ จังซี้ก็มี ใส่ชุดมอฮ่อมก็มี คือชาวบ้านทั่วไปนี่ล่ะ แบบมีชฎาก็มี ธรรมดาบ่ เฮาก็ซื่อๆเด้ เฮาก็บ่เว้านำเด้ล่ะ นั่นแหละ ขั้นตอนการฝึกมันก็เป็นจั่งซั้น พยายามอยู่กับลมอย่างเดียว อันนี้เว้าแนวมันงามเด้ แนวมันขี้ร้ายก็มีเด้ เปื่อยยางๆ มานั่งกอดหัวเข่าเบิ่งเฮาจั่งซี้ก็มี แต่ว่ามันใหญ่ๆเด้ ใหญ่กว่าเฮาเด้ เขาเจ้าก็เฮ็ดตาตกปกลงมาหั่นนะ จั่งซี้ก็มี หลับตาก็เห็น มืนตาก็เห็นเด้พวกนี้ แต่มันสิเป็นล่ะนะ คิดบ่ได้เด้ ถ้าคิดมันไปอยู่บักใหญ่ อยู่กับลมให้ได้นะ สรุปเอาว่าตั้งใจอยู่กับลมอย่างเดียว แม่นบ่ เจ้าสิยินเสียงหยังก็ซ่าง พวกอยู่ในป่าจั่งซี้ เสียงนกบางอย่างมันคือคนเว้ากันนี่เด้ พุมพำ พุมพำอยู่เด้ คนบ่เคยยินเสียงนกยูงก็ว่าผีเด้ ว่าต้องแง้วแง้วหั่นนะ คนบ่เคยยินเสียงนกยูงจั่งซี้ก็มีเด้ เสียงเสือมันบ่ได้แม่นโกกๆ คือเฮาได้ยินในหนังเด้อ อ้าว เด้ เสียงเสือนั่นเด้อ เสียงเป็นเสียงแมวเด้อ เสียงเสือนั่นน่ะ อ้าว อ้าว เด้ กินหัวมันโลด มันชั่วหลาย กัดหัวมันโลด มันบ่ได้แม่นเสียงคือในหนังที่โคกากที่หนังเขาเฮ็ดเด้ มันบ่ได้เป็นจั่งซั้นเด้อ มันอ้าวๆเด้อ จั่งซั้นแหละ มันยังมีอยู่ อยู่ภูพานก็มี แต่ว่ามันบ่กล้าเข้าป่าเลิกดอก ซ่อมๆเบิ่งอยู่เดี๋ยวนี้ หาซุมแซะซุมแซะอยู่นำมัน ก็เลาะกินนำตีนบ้านเขานั่นแหละ พวกห่านี่ เขาไปเลิกๆ ลองเบิ่งบ่ได้บ่เดี๋ยวนี้ หากินดอกกระเจียวไปพุ้นโลด ไปหยัง กินหมากคอแลน แล้วเขาก็ยังกินหมากคอแลนกับเครือส้มลม เมาว่าซั่น มันหิว จั่งก็ล่ะ กินหมากคอแลน กินเครือส้มลมไปล่ะ กล้วยดิบๆก็ฟาดเลย มันหิว เจาะ เอาไม้เสียบเป็นฮู กินน้ำก็กินจากกกกล้วยแบบฝาดๆ จางๆ แบบ มีเบิดนั่นแหละ เฮ็ดมาเบิดแล้วล่ะ นั่นแหละ บ่กล้าเข้าไปป่าเลิกๆ ดอก อุ้ย เดี๋ยวต้องไล่ไปผู้เดียวบัดนี้ มันจั่งสิมีดอก เขาจั่งสิค่อยคัดของเขาเอง ฝึกความแข็งแกร่งเนาะ ฝึกบ่ให้คิดนะ สรุปแล้วคือฝึกบ่ให้คิดนั่นแหละ สรุปเอาหม่องนี้เลย ตอนนี้มันคือคิดอยู่เด้ มันยังย้านอยู่นี่ จับกลุ่มกันอยู่นี่แม่นบ่ล่ะ คือยังมันคิดอยู่ คิดย้านอยู่ เฮ็ดไปเฮ็ดมาเดี๋ยวมันก็ค่อยหล่อหลอมไปเรื่อยดอก ตัดสินใจไปผู้เดียว เพราะว่ามันสิเห็นความภาระกับหมู่พวกเด้ซั่น ผู้นี้อยากได้แนวนี้ ผู้นี้อยากไปทางนี้ ผู้นี้อยากอันนั้นอันนี้ละอะไรอย่าง มันสิมีอยู่ดอกผู้ใจเด็ดๆ ขึ้นมาจากผู้หนึ่งอะนะ แยกกูไปผู้เดียว จะมันเกี่ยวกับไผเด้บัดนี้ ไปเลยเด้บัดนี้ นั่นแหละ อยากได้จั่งซั้น ฝึกหยุดคิดเท่านั้นแหละ ทั้งเบิดรวมแล้วนะ ได้บ่ล่ะ สมาทานซะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อิมาหัง ภะคะวา อิมาหัง ภะคะวา ตะ